ฮ้อง อย่าฮ้อง มาขุดหน่อข่าจ้าพี่น้อง ขุดหน่อข่าไปต้มกินกับแจ่ว แม่ขุดหน่อข่าอยู่ ขุดหน่อข่า หากินผักนำฮั้วนำสวนแบบบ้านๆ เฮานี่ล่ะจ้า ขาดแล้ว ขาด เอาขึ้นหน่อยลง อ๋อ นี่ เพิ่นเฮ็ดเหยียบได้นะ ไฮ่นาว่าหั่นมันเป็นน้ำท่วม พี้เด้ กอพี้มี เนี่ย สองหน่ออ่อนๆ น้อยๆ ใส่แจ่วบองกะแซ่บเลยเนาะพี่น้อง หอมข่าใส่แจ่ว ถมไว้อีก ดินอันซุยๆ พุ้นเนาะ ถ่ารถว่าสิมาเกี่ยวข้าวกะทันได้มาอยู่พี่น้อง จน 4 โมงแลงแล้ว ทันได้มาอยู่จ้ะ ขุดข่าแล้วมาเบิ่งอัน ข้าวซ้ำรถมานี่ ข้าว พุ้นเถียงนา ที่พี่น้องเดี๋ยวเห็นป่าบักม่วง พุ้นเถียงนา บ่ได้ย่างขึ้นไป อยู่สวนล่าง อยู่สวนข้างล่าง หน่อข่า ได้หลายหน่ออยู่แล้ว กินกับป่น ป่นปลากินเนาะพี่น้อง แซ่บๆ ข่าแดงหน่อย หน่อแดงๆ งามๆ ค่ะ นี่ แซ่บๆ ได้นี่ มันหวาน นี่เพิ่งกำลังขึ้นหน่อ กำลังขึ้นหน่อน้อยๆ นี่ หน่อพายุพิยิพ่นดินขึ้นมาพี่น้อง เมือง เมืองแตก ปนี้ก็ฝากไว้ส่ำนี้เด้อจ้า เอาข่าไปต้มกันนะจ้า กินกับแจ่วมื้อแลง ฝากกดไลค์กดแชร์กดติดตามให้ด้วยนะจ้า ขอบคุณเพื่อนใหม่เพื่อนเก่าหลายๆ ที่เข้ามารับชมคลิปให้กำลังใจกันเสมอมา ขอบคุณจ้า สวัสดีจ้าพี่น้อง